เด้อ โอ้ โอ้ สามหน่วย สี่หน่วยพี่น้อง หน่วยที่ห้าเด้ ปลูกไว้แต่ด้นหมดเลยพี่น้อง ก็หาสิเกิดนี่ มันเปิดเพลงอยู่วะ หน่วยที่ห้าก่อนเนาะบัด มีอยู่บ่วะหน่วยที่ห้าพี่น้อง สมุนไพรพี่น้อง สมุนไพร กอเตยพี่น้อง ผักอีเลิศ ผักอีเลิศพี่น้อง ผักอีเลิศ สมุนไพรหลังเฮือนพี่น้อง อันนั้นก็อะหยัง บะมอนพี่น้อง ต้นมอน บะมอนพี่น้อง ข่า ปกคลุมด้วยยอดตำลึง ยอดตำลึงก็หลายขนาดเลยพี่น้อง เป็นที่ปรึกษาของพระราชาได้ พระราชาแต่ละอันภาพเนาะ เป็นผู้มีสติมีปัญญา เฮ็ดจั่งใด ยกทัพไปตีเอาเมืองนั้นเมืองนี้ ใช้วิธีการใด เฮ็ดจั่งใดบ้านเมืองมันเกิดเรื่องนั้น นะ พี่น้องบ้าน แต่ก่อนมันบ่มีคณะรัฐมนตรีเนาะ บ่มี สดร้อนๆ นำกันเด้อบ้าน มีแต่อยู่ใต้เถียงพี่น้อง เอาพระราชาเป็นใหญ่ ง่ายๆ มัน พระราชาตัดสินน่ะแม่นโลด ใครควรพินิจพิจารณาสืบสาวราวเรื่อง เกิดคดี ร้อนๆ มาทั้งสองฝ่าย ทั้งฝ่ายโจทก์และฝ่ายจำเลย มาไต่สวนเหตุการณ์ที่เกิดขึ้นจั่งใดจั่งใด พระราชาตามใจปรึกษากับปุโรหิตาจารย์ ปรึกษาหารือกัน แก้ไขปัญหาจั่งใด เอาจั่งใดเนี่ย ใช้สติใช้ปัญญาร่วมกัน เนี่ย หลักธรรมในทางพุทธศาสนา พระพุทธองค์เพิ่นมาพิจารณา หลักธรรมในทางพุทธศาสนา ใคร่ครวญลึกตื้นหนาบาง ความรู้แจ้งของพระสติปัญญาของพระองค์ มันต่างจากศาสนาอื่น ซึ่งศาสนาของพระพุทธเจ้าของเฮา มันให้เชื่อหยัง เชื่อกรรมเนาะ เชื่อผลของกรรม ทำดีได้ดี ทำชั่วได้ชั่ว กัลยาณการี จะ ปาปะกัง ทำดีผลดีย่อมจะเกิดขึ้น คำนี้เขาได้ยินมาแต่ไหนแต่ไรเนาะ ว่ามันเกิดมาได้ยินโลด ทำดีได้ดี ทำชั่วได้ชั่ว ภาษาบาลี แซ่บเนาะ เขาเป็นคนไทย รู้จักภาษาไทย ทำดีคือเป็นจั่งใด ว่าทำดี ดีใดไม่มีโทษ ดีนั้นคือว่าดีเลิศ เฮ็ดดีลงไปบ่กระทบผู้อื่น ความเสียหาย ความเสื่อมเสียบ่เกิดแก่ผู้อื่น บ่สัตว์เอาแต่ความดีใส่เจ้าของเลย ความดีใส่เจ้าของ ความร้ายคิดใส่ผู้อื่น เอาความร้ายคิดใส่ผู้อื่น เอาความดีมาใส่เจ้าของ อันนี้ก็ยังไม่ใช่ดี ยังไม่ใช่ดี ดี 100% เกิดความเดือดร้อนนำเนาะ เดี๋ยวนะ กับมาเฮ็ดนาแล้ว เฮ็ดนาหากินเขา นะครับ นาหมูหยุด นาหมาไปนอน เต่าไปแบะหัวมัน บัดนี้ลงมาตรวจงาน ลงมาเบิ่ง กับหมาลงมาเฮ็ดนา มาหมูหยุดอยู่ว่าดังเบิ่งเบิด หมานอนเต่าแบะอยู่ ฮอดยามเขาอีกจะลงมา ยามบาดมีแต่ห้อยหมาบาด มีแต่ห้อยหมา ไปยาม แต่อีลงมา โอ้ บักหมูมันพานอนตอนนี้ว่าซั่น มันเมื่อยเนาะ มันนอนเมื่อยแล้วมันไปนอนแล้วบาด แล้วอีกก็มาพ้อพอดี พ้อพลังเนาะ พ้อพลังนี่นะ โอ้ หมูนี่มันต้องกินเขาแล้วมันขี้คร้าน อย่าไปเป็นผู้ประหลาดพิจารณาซื่อๆ ดอก ตอนจริงแล้วพระอินทร์ส่อง ครับพี่น้อง มาเด้อ แถวตารางเถียง คลิปนี้กินแบบคลาสสิกแหน่จักหน่อยพี่น้อง ฟังธรรม ไม่เห็นหน้าหรอก เห็นแต่น้ำซุป ปิดไว้แถวบ้าน สุดท้ายพี่น้อง ต้องใกล้